아침 출근길 버스였어요. 사람 진짜 미어터지게 많았죠. 근데 그 와중에 중딩 남자애 둘이 앉아있더라고요. 표정이 딱 자리 양보하고 싶다 그런 느낌이었습니다. 다음 정거장에 사람들이 우르르 탔는데 딱 봐도 40대 중후반, 그냥 평범한 아줌마 한 분이 탔어요. 그 아줌마가 중딩들의 타겟이 되었죠. 할머니 여기 앉으세요. 그 아줌마는 애들한테 눈빛 레이저 쏘시더니 본체도 안 하고 끝까지 서서 가셨습니다. 저 그거 보고 웃음 터질 뻔했어요. 진심 우참하느라 죽는 줄 알았습니다. 이 정도면 순수학인가요? 아니면 너무 순수해서 생긴 참사인가요?